马上要过年了，给阿姨红包。저 비행기 가져와. 옳지. 啊，知道비행기。呀， 잘했어.张石有这个模仿能力真强啊，干啥他都得学一学。他哥哥在那咳嗽，他也得学一学。他哥哥被这个吓得跑，他也得学一学。啊，刚才说这个，要是把电池放进去的话，都拆开。这个本来就是因为孩子要练习这个装钉螺丝嘛，所以才买的。没想给他们放电池的。 건전지도 없어서 안 돼. 이제 건전지 이어주려고요. 哦，啊，让这里边放电池的，让爷爷知道电池在那里边放着呢。 놀 수가 없어. 啥时候给放上的咱也不知道。张珊，你记着叫啊。야, 하나. 嗯， 这次你买的袜子失败了。为什么？为什么？ 건전지 넣으려면은 이거 전부 분해해가지고 건전지 넣어야 돼. 너무 잘했어요. 사랑해요. 哎呀，这俩孩子听懂话了。 할아버지가 사랑해요. 刚才我给他说，我说你把被子拿过来去吧。 아봉. 张珊又跑到那边去拿被子去了，自己拉过来了。 哎呀，听懂话了，这是。把这个拿过来，把那个拿过来，现在都听懂了。很多人就是现在不会说话，慢慢来吧。 시안이 귀요미겠다, 귀요미. 왜? 네가 요 오면 시우가 또 여기 와. 그래서 우리 여기서 놀자. 응? 여기서 놀자. 근데 이것도 음식들이 이거 일반이. 그 그냥 쓰레기 일반 쓰레기. 因为今天欧巴去拍了一个爷爷非常满意的 우리 아들이 내 无人机视频，所以爷爷今天给买了生鱼片， 안 하면 내가 해야 되고. 都吃完了。 어? 现在给大家欣赏一下今天这个爸爸用 drone 拍的视频吧。
Nice.现在这个尿不湿也知道拿了，被子也知道拿了，什么都知道拿了，可以当这个小跑腿了。 니 막 기저귀 갈아 달라 하면서 또 그 가지로 가나? 当个小跑腿现在行了。怎么从屋里进去一会儿都捂脸出来了？里边有谁呀、奇怪。친구가 톡에 보니까 오늘님이 생일이라네. 오늘 그거 맞았다대. 선이 그만 씻고 빨리 좀 먹으라. 잘라. 점심도 안 먹고 저녁도 안 먹고. 아. 빨리 먹어. 나들이가도 끼리 주지 왔니가? 아. 끼리 공감이 없어. 뭐 얼마나 많이 했길래 그 여기서 애가 있어서 안 돼. 아니 끼리가 내려가면 되지. 그리고 컵라면 끼리긴 했다. 안 무서워. 먹었지. 컵라면 그 쬐끄만 거 먹어가지고 뭘 힘이 쓰겠다고. 응? 컵라면 쬐끄만한 거 먹어. 응. 시우가 얘 뱉었다. 할아버지 뭐 하는데? 얼굴에 약 바르려 해 미치겠다 내가. 왜? 이 발라야 흉터가 안 되지.爷爷爱美呀。 빨리 먹어. 갑자기 선전하니까 그 역수로 맛있어 보이잖아. 그래서 그런 거야. 누가 쌌어요? 내가 사지. 내가 아빠가 가서 쌌어? 아니면 배달 시켰어요? 수야 먹을까? 뚜뚜 아이고 내가 닭고기 좀 먹어. 뚜뚜 아 뚜뚜 뚜뚜 今天张世安喊爷爷奶奶，爷爷能听懂，但是奶奶听不懂，叫了好几声，奶奶也听不懂奶奶的意思。嘟嘟啊，嘟嘟是宝露露呀。啊，嘟嘟，真是又有点感冒了，咳嗽。现在韩国的医院都不开门，放假了。你看，咳嗽。뭐들 결혼하는 한끼만 있는가 봐. 한 번씩 실패한 사람들.嘟嘟， 확실히 하는 거야 실패는. 干啥？ 내릴까? 嘟嘟啊！哎，你都弄坏了。 엄마 누른다. 팔팔문이 옵니다. 야, 할매 꽃 다 내려.
아니는 내가 못 옮긴다 그죠? 张氏又刚下来，张氏安就去让奶奶抱了，这都得论时候的。多多，奶奶，张氏安奶奶。哎呀呀，你自己装的哈，张旭。哎呀呀呀呀！哎呀，你自己咋装你自己？哎呀，그 찌찐나. 야들이 이제 그런 반에 들어간다. 맞아요. 이거 물고기 가시도 안爱个，可乐看먹지？刚才悠悠吃了安安手里的这个，在地上捡的，把奶奶吓的呀。爷爷说。